งเปา อำเภอจอมตองเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปี วรมานิต เจ้าอาวาส แล้วก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส เจ้าหน้าตี้เฮา ช่างเทคนิคเฮาก็ลิงก์สัญญาณ ฮับสัญญาณไปเป๋นตี้เรียบร้อย สถานี 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเนาะ ครอบคลุมไปตังอำเภอฮอด แล้วก็อำเภอดอยเต่า แล้วก็ทุกสถานี ตลอดเถิงป้อออกศรัทธาตี้ฟังตังระบบออนไลน์ ระบบเฟซบุ๊ก ไลฟ์สดจากวัดฝายหินก็ดีเนาะ ขอบคุณเน่อตี้เปิ้นได้ฟังกั๋นเนาะ วันนี้มาปบมาปะกั๋นก็ตรงกับวันปุธเน่อ วันปุธตี้ 3 กุมภาแล้วเว้ยนะ ศรัทธาญาติโยมเนาะ วันนี้ก็มาปบมาปะรายก๋าน ก่อนอื่นนั้นก็ขอน้อมถวาย ขอน้อมถวายความอาลัย พระมหาเถระนะ ผู้เป๋นหน่อเนื้อเจื้อไขของหลวงปู่ครูบา เจ้าวงศ์ ชัยวงศา พัฒนาเนาะ พระเดชพระคุณ หลวงปู่พระครูพินิจสารธรรม ครูบาเจ้าพันธุ์ พรหมเสโน เปิ้นได้อายุ 94 ปี๋ตวยกั๋น ศรัทธา 73 พรรษา อดีตเจ้าอาวาสวัดพระพุทธบาทห้วยต้ม อำเภอลี้ จังหวัดละปูน เปิ้นได้ละสังขารไป ศรัทธา ตั้งเมื่อวันตี้ 2 อะเนาะ ว่าเนี่ยก็ฮะ ว่า แล้วก็วันนี้เปิ้นมีน้ำสงฆ์พระราชทานวันนี้เนาะ เปิ้นเริ่มมาตั้งแต่ 9 โมง เดี๋ยวนี้ข้อคูณเต็มวัดบึดๆ เน่อ ก็เลยประชาสัมพันธ์หื้อกับศรัทธาสาธุชน ลูกศิษย์ลูกหา อันเตว่าศิษย์ศิษย์โยม ป้อออกศรัทธาตังหลายเนาะ อยู่ละแวกใก้เคียงใก้ฮิมก็ดี ก็ไปร่วมบุญกั๋นเน่อ สรงน้ำศพหลวงปู่ครูบาพันธุ์ ครูบาเจ้าพันธุ์ หรือว่าราชทินนามของเปิ้นนะ ต้านพระครูพินิจสารธรรม ตุ๊ลุงก็เอาภาพเปิ้นติดอยู่ตี้ฝานี่เหรอ ครูบาเจ้าพันธุ์นะ เปิ้นก็อายุเปิ้นก็ดู 90 ป๋ายซะดา 94 พรรษา 73 นะ แต่ก็แต่ละคืนนั้นเปิ้นก็จะมีก๋านทำบุญ ฟังเตสน์ฟังธรรมฟังสวดไป อันนี้เปิ้นเป๋นมหาเถระเน่อ ญาติโยม ก็ 90 ป๋ายเนาะ เป๋นพระมหาเถระ ลูกศิษย์ลูกหาครูบาเจ้าวงศ์ ชัยวงศา ซึ่งเมืองลี้นี่ก็เป๋นเมืองบุญ เป๋นเมืองครูบาเนาะ ถิ่นดินแดนของครูบาเจ้าหลายต๋น บ่ว่าจะเป๋นครูบาปอเฮา ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย วัดบ้านปางเนาะ ตี้เปิ้นฮู้จักกั๋นทั่วโลกอะนะ แล้วก็ครูบาเจ้าอภิชัยขาวปี วัดพระพุทธบาทผาหนาม ซึ่งก็เป๋นลูกศิษย์ลูกหาของครูบาเจ้าชัยวงศ์ ครูบาเจ้าศรีวิชัย แล้วก็มาครูบาเจ้าวงศ์ ครูบาวงศ์ แล้วก็ครูบาพันธุ์ โอ้ หลายๆ ครูบาเน่อ ศรัทธา เมืองละปูนนี่ก็เมืองบุญ แล้วก็หลายๆ ตี้ หลายๆ จังหวัดเนาะ ตี้เปิ้นจะมีครูบาอาจ๋ารย์มหาเถระตี้เปิ้นประพฤติดีปฏิบัติชอบ เป๋นพระสุปฏิปันโนเนาะ อย่างครูบาเจ้าพันธุ์ เปิ้นจะทำบุญสัตตมวานปิศพเมื่อใดก็รอฟังกั๋นเน่อ ศรัทธา อันนี้ก็ประกาศหื้อศรัทธานักศีลนักบุญเนาะ ใก้ไก๋ก็ดี ก็ไปร่วมงานบุญฟังเตสน์ฟังธรรมฟังสวดพระอภิธรรมกั๋นกู้คืน เอา ศรัทธาญาติโยม วันนี้ก็มาปบมาปะกั๋น ซึ่งก็เป๋นก๋านบริหารเวลา ก็หยิบยกเอาอันนั้นหน่อยนี้หน่อยมาอู้มาจ๋ากั๋นนะ ศรัทธาญาติโยมตังหลาย คือว่าจ้วยกั๋นจัดรายก๋านนี่กะ ก็คืออันนี้ก็ 13 หลักตี้จะได้อู้ต่อไป ก็เปิ้นว่าวันนั้นอู้กั๋นเรื่องอันความชราเนาะ สว ตังหลาย แต่วันนี้ก็หยิบยกอันนี้มาว่าแถมกำนึ่ง ศรัทธาญาติโยมนะ กั๋นเฮาแก่เฒ่ามาแล้ว เฮาก็หื้อมีกระฉับกระเฉงนะ คือ หื้อมี คอยดูแลร่างก๋ายเฮา เปิ้นว่าหื้อเฮายิ่งเก่ง ยิ่งแก่ก็ยิ่งเก่งนี่นะ มันเป๋นจาใด อย่าหยุดก๋านทำงาน ก๋านออม หรือว่าอย่าหยุดใน 13 ข้อดังต่อไปนี้นะ ความแก่ของเฮาเนี่ย มันบ่ใจ้ภาระนะ มันบ่ใจ้ภาระ คือหมายความว่าเฮาดูแลตั๋วเก่าเฮาดีๆ อย่าหยุดทำ 13 ข้อนี่ จะเป๋นข้อนึ่งนี่มันสัง ข้อนึ่งนี่ เปิ้นบอกว่า อย่าหยุดทำงาน โอ้ พักยั้งหื้อพ่องเน่อ ป้อออกแม่ออกศรัทธาจะไปโฮมงานนักล้ำไป แต่ในอันนี้เปิ้นบอกว่า อย่าหยุดทำงาน ก๋านทำงานนี่ก็ต๋ามปกติคือว่า มันจะว่าหามรุ่งหามค่ำนะเนาะ เพราะชีวิตของเฮาเนี่ยก็ก่อยๆ ก่อยๆ ผ่อ เปิ้นว่าผ่อจะดูไร้ค่าไปทีละน้อย ทีละน้อย เฒ่าแก่มานะ กว่าจะฮู้ตั๋วว่า โอ้ บางเรื่องมันก็สายเสียแล้ว อี้โด เปิ้นว่านะ ก่อยทำก๋านทำงานไป ข้อตี้สองเปิ้นว่าออมว่ะ อย่าหยุดออมว่ะ มีปัจจัยก้าศรัทธาก็อดออมไว้พ่องเนาะ ซ้ำเติมมันก็จักหน้าบ่เถิงหลัง ยิ่งยุคนี้ก็ซ้ำฮ้ายนะ ลูกหลานเปิ้นก็บ่ใค่หาเงิน จักหน้าบ่เถิงหลัง ซ้ำเติมก็ได้เบี้ยยังชีพมาก็เอาหื้อเขาเฮ เนาะ ตางใดก็ดีดูแลแต๊ แต่ว่าเปิ้นก็ว่า หื้อออมไว้พ่องเนาะ เวลาเฮาเจ็บปิ๋นยินอุ่นโด เนาะ เจ็บ เฒ่าแก่แลหมอน บางทีเฮาอาจจะได้เข้าไปโฮงยุกโฮงยาเนี่ย เข้าโฮงยาแต่ก็ฟรีเหมือนเก่า แต่ว่าซ้ำเติมเฮาไปนอน เขามาเฝ้าเฮาก้าเนาะ อย่าหยุดออมนะ เพราะว่าจะออมโดยวิธีใดก็ต๋ามเนี่ย ในหนังสือเปิ้นว่า ก็จะต้องฮู้จักออมไว้พ่อง จะไปกิ๋นง่ายจ่ายโอย จะไปแจกลูกแจกหลานล้ำไปนะ เหมือนกับหีบเหล็กอะ ก่อนนะตุ๊ลุงมาเล่าอะเนาะ ตี้ยายคนนั้นเนี่ย ไปทำงานอยู่เมืองทองแต๊ๆ เนี่ย แล้วก็คนใจ๋ดีเกินนะ ไปมาหยิบมายืมก็หื้อไปนะ เอาเข้าเอาเข้าเปิ้นใส่ก็มีนะ ก็เหวไปเหวมา เถิงว่าเปิ้นนั้นยกเลิกก๋านจ้างนะ ก็มีเงินติดตั๋วก็ไปปึงปาอาศัยลูกเต้าก็บ่ใค่สู้ เรื่องหีบเหล็กอะ ก่อนตุ๊ลุงเล่าเนาะ เนี่ย เปิ้นว่าขอมีเฮ็ดเน่อ เฮาจะออมเวลา วิธีใดก็ต๋าม เปิ้นว่าจะต้องออม ทั้งตี้ว่าจะซื้อพันธบัตรของรัฐบาล ซื้อหุ้น หรือว่าฝากธนาคารนะ หรือว่าเฮาจะซื้อทองเนี่ย ซื้อทองก็มีเงินซื้อแผวทองพุ้นน่ะเนาะ หรือว่าซื้อตี้ดิน ซื้อตี้ดินไว้ ตี้ดินนี่มันตึงสูญหาย เดี๋ยวมันจะเน่านะเนาะ มันตึงจะแป้งขึ้นมาติ๊กๆ อะ ตี้ดินนี่นะ ก็จงรีบออมว่าตั้งแต่เนิ่นๆ เพราะว่าถ้าเฮารอปึงคนอื่น ยามเมื่อเฮาเดือดร้อน โอ้ เขาก็ปอมันนะ เขาก็มีภาระเหมือนกั๋น นี่ อันนี้นะ ข้อตี้สอง ต่อไปเป๋นข้อตี้สามเนาะ ศรัทธา ข้อตี้สามเปิ้นว่าจาใด เปิ้นว่าอย่าหยุดดูแลตั๋วเอง อันนี้ก็แน่นอนเนาะ ศรัทธาก็ผ่อก้อยดูแลตั๋วเองพ่องเน่อ ผ่อธาตุขันธ์ของเฮา ซุ่มผ่อมัน แล้วมันเป๋นจาใด เจ็บหัวโมต๋า ต๋าโมต๋า ฝ้าต๋าฟาง เจ็บหัวเข่าแข้งขา เช็คร่างก๋าย เปิ้นว่าปี๋ไหนก็เตื้อนึ่งเนาะ เช็ควัดความดันพ่อง ผ่อก้อยดูแล กิ๋นข้าวบ่ล้ำ กิ๋นน้ำบ่ลง ผ่อเหตุใด ไปหาหมดหาหมอพ่องนี่กะเนาะ กิ๋นยาเสริมยาบำรุงพ่อง เพราะว่าเฮานี่บั้นปลายชีวิตน่ะ ต้องผ่อก้อยดูแล เปิ้นว่าอย่าหยุดดูแลตั๋วเอง เปิ้นว่าจงหล่อต๋ามวัย นี่ หล่อไปต๋ามวัยเด้อ ใส่ใจ๋ตั๋วเองเสมอ ผ่อก้อยตั๋วเองเสมอเน่อลุงเน่อ อย่าได้ป่อยตั๋วเองโทรม นี่ คนเฮานี่ถ้าบ่ป่อยตั๋วเองโทรมนี่ มันดูมันมีราศี มีศักดิ์ศรีอ่ะ เปิ้นว่า ต้องผ่อก้อยตั๋วเองเนี่ย อาบน้ำอาบหนอง ทำตั๋วหื้อสะอาด ใส่เสื้อผ้าตี้มันสดชื่นหน่อยนี่นะ มันก็ดูดีขึ้นมาเนาะ จ๋นก๋ายเป๋นสิ่ง ถ้าว่าเฮาบ่ผ่อก้อยดูแลตั๋วเองเนี่ย ป่อยตั๋วเองโทรมเนาะ จะก๋ายเป๋นสิ่งศักดิ์สิทธิ์ประจ๋ำบ้าน จะเป๋นอันสิ่งศักดิ์สิทธิ์ประจ๋ำบ้านนี่วะนะ เออ นะ ศรัทธาก็ผ่อก้อยตั๋วเองเน่อ ธรรมหล่อไปต๋ามวัยนะ บ่ใจ้ว่าสลิดก๊อกก็บ่ใจ้ คือว่าธรรมโตจะไปมอซอล้ำไปกั๋นเนาะ ขัดสีฉวีวรรณนะ นุ่งผ้านุ่งโคหื้อมันสดชื่นหน่อยนี่นะ ปอมันดูดีอะ หล่อไปต๋ามวัยนะเนาะ เฒ่าๆ แก่แลมอนมันก็ใส่สูทขาวก็ตึงปึงลอ ไปวัดไปวาใส่สูทขาวเนี่ยเนาะ แล้วก็สี่ ข้อสี่นี่ อย่าหยุดฉลาดเนี่ย เปิ้นหื้อฉลาดหลักแหลมตลอดเวลาเนาะ เออ จงอย่าหยุดอ่านหนังสือ เรียนรู้ พยายามหาความรู้ใหม่ๆ แต๊ก่า ศรัทธาญาติโยม ตุ๊ลุงก็จักหั้นหน่อย จักนี่หน่อย กั๋นเวลาว่า เออ ก่ำลังจะเข้า ซ้ำเติมเจ๊านะ เตอสวดมนต์นะ อิติปิโสภะคะวา เข้าอัน ก่อนเตียนจะเข้า นี่นะ ถ้าเตอนี่ลุงก็มีนะ ลุงผ่ออย่างใด เพราะว่าตุ๊ลุงกึ๊ดไปตางนอกลอ เอ๊ะ กั๋นจบสวดมนต์แล้ว เฮาจะเอาหยังมาอู้เปิ้นจา มันก็กึ๊ดไปเหมือนกั๋นนะ ศรัทธาเนาะ โอ้ ก๋านอู้ก๋านจาเนี่ยมันแจ่มแหมดีนะ ตึงอู้เปิ้นฟังเนี่ย โธ่ ก๋านอู้ เฮามา ตุ๊ลุง ต๋นโตตุ๊ลุงนี่ชอบฟังตุ๊นอื่นนะ ยามเจ๊าเนี่ย โอ้ย ฟังต้านพระครูเปิ้นยังมาอู้นี่ มีหลักมีเก๋ณฑ์ อย่างมหาตุกกะตะน่ะเนาะ โอ้ย เปิ้นสร้างบุญสร้างกุศลเนี่ย อุตส่าห์มีแผวเตวดาบ่มาจ้วยอะนะ เออ มีแผวอันอินทร์พรหมหยังก็มาจ้วย ทำเป๋นกุ๊กเป๋นอาหารหยังหื้ออะนะ ไปชัง หยังก็อันเจ้าประมงก็ปันปลามาสี่โต เออ แล้วก็มาตั้งท่าทำหุงหาอาหารเนี่ยนะ อาหารก็ทัดตะอร็ดอร่อย ก็จะนิมนต์ตุ๊เจ้าตุ๊นเดียวแล้วนี่ เปิ้นจดข้อศีลสักกำว่า โอ้ย นั่งไห้โง่ๆ เออ ก็ทำอาหารไว้จาดี เอาแต่อาหารเฮาตุ๊กข์จา เปิ้นจดศีลหื้อเฮาเอี้ยเนาะ แล้วลองลุ้น ลองผู้ก็ลองฟังพร้อมกั๋น แต่ตุ๊ลุงก็ฟัง ชอบฟังเปิ้นอย่างอั้นเนาะ แต่ เออ เอา ต่อไปก็อย่าหยุดฉลาดเน่อ จงอย่าหยุดอ่าน เขียน เรียนรู้ พยายามหาความฮู้ใหม่ๆ ทุกๆ วันว่ะ เพราะความรู้ทำให้อาจ ฮะ นะ ทำให้องอาจ นี่ ก็เฮาเฮียนฮู้เนี่ยนะ ศรัทธาตุ๊ลุงก็ฝึกอ่านหนังสือไป เอาหั้นหน่อยนี่หน่อย เอามานำเสนอหื้อกับศรัทธาญาติโยม บางเตื้อบางทีก็เอาธรรมตุ๊อุ้ยมาพ่องนะ หลวงพ่อบุญปั๋น ปุญญธรรมโม แล้วก็ได้ฮับใหม่ๆ มาแถมนี่ ของป้อหนาน ป้อหนานคำ และเอาข้อตี้ห้าก่อน ข้อตี้ห้าเปิ้นว่าอย่าหยุดหาเงิน พยายามหื้อมีประตู๋อะ นี่ศรัทธาลองฟังผ่อดูนะ เนี่ย กั๋นมีเงินมีออมมีสังหื้อหน่อย โอ้ วันนั้นตุ๊ลุงไปหันคลิปตี้ไหนเนี่ย โอ้ เป๋นตี้เสียดายเนาะ อำเภอแม่ริมว่าอำเภอตางใดฮู้น่ะ มีเศรษฐีกั๋นเนาะ เปิ้นต๋ายน่ะ เป๋นแม่ญิงอายุมันว่า 50 ปลายก็ได้นะ เปิ้นว่าเงินหาทั้งชีวิตเนี่ย เปิ้นมีเงินเป๋นอัน เงินเป๋นล้านเนี่ย เป๋นใบปัน มีปันฉบับ เปิ้นใส่ซองไว้เรียบร้อย ถ้าว่าไป ใผไปส่งศพไปเนาะ ไปตี้สุสานป่าจ๊าไอ้นะลุงนะ เปิ้นก็จะได้ไปลงทะเบียน แล้วก็หลังจากว่าไปวางดอกไม้จันทน์ แล้วก็วนมาฮับของชำร่วย ก็คือธนบัตรแบงค์ละ 1,000 บาท โอ้ย คนนี่มานักมาหลายเหลืองานศพครูบากั๋นนะเนาะ ก็ยุคนี้นี่เนาะ อันนี้นี่แน่นใจ๋ได้กะได้ อันนี้เปิ้นเผื่อแผ่เนี่ย แม้ว่าเปิ้นจะลุ่มหายต๋ายจากไป เปิ้นสั่งลูกสั่งหลานไป ว่าอันทำไปต๋ามนี้เน่อนะ ไปเหลือกำผีต๋ายเนี่ยนะ ใส่เปิ้นแจกคนในปัน ปัน ปัน ปันน่ะดู มาคนมา 1,000 ก็ 1,000 ฉบับ นี่ เออ เขาถามเหมือนกั๋นเน่อ ก็บ่เกยหันไหนนะ ก็ก่ำลังมาหันในคลิปนี่นะ โอ้ ตังในอำเภอใดวะนะ กั๋นอำเภอใดบึดจี้แจ๋งบอกกั๋นเน่อลุงเน่อ ข้อตี้ห้า อย่าหยุดหาเงิน พยายามหื้อมีประตู๋ ประตู๋มันซะไหน มากกว่าหนึ่งบานวะ ประตู๋นี่นะ หื้อมาก หื้อนักกว่าหนึ่งบานนะ หื้อเงินไหลเข้ามา นี่ หลวงฟังลอ เพราะว่าถ้าบานนึ่งปิด ก็ยังมีแถมบาน อื่นเปิดอยู่ นี่ ลองเปิดประตู๋ไว้เน่อ นอกจากนั้นชีวิตก็สามารถปึ้งตนเองได้ จะฮู้สึกว่าตนเองมีก้ามากยิ่งขึ้น โดยเมื่อหาเงินมาใจ๊ได้ตนเอง นี่ ศรัทธาเนาะ โอ้ เงินคำกำแก้ว มันหาฝืดหาเคืองหายากก็อินดู ป้อออกแม่ออกศรัทธาเนาะ ซ้ำเตื้อก็โฮงงานปิดก้ำสังก้ายเนี่ย โอ้ ก็มันเป๋นตี้หันใจ๋ มันจะกะมีกับบ้านเฮาเมืองเฮานะโลงเน่อ มันโตโลกหมดอะนะ อันใดก็ขัดเคืองขัดข้องหมด ก็พยายามนะ ศรัทธาเนาะ จ่างอยู่จ่างกิ๋นเน่อ บริหารเงินเนี่ยมันถูกต้องอย่างตุ๊ลุงว่านะ นะ เอาข้อตี้หกไปเลย ญาติโยมตังหลาย มันมี 13 ข้อกั๋นเนาะ เนาะ อย่าหยุดท่องโลกกว้าง นี่ โอ้ เงินคำกำแก้วมันใค่มีกะแฮะ อย่าหยุดท่องโลกกว้าง ก็อย่างตุ๊ลุงนี่ก็มันจะลำจะได้ไปไหน ในโฮดในเวงก็มึนๆ ไหนก็ต้านพระครูจูไปเตื้อนึ่ง ก็กั๋นได้ขี่รถเก๋งก็โมนอันนี้ เปิดหูเปิดต๋า ผ่อบ้านผ่อเมืองเปิ้น โอ้ย ตึกรามบ้านจอง บ้านนอกเขากรุง เออ แต่กะ เออ มันดำได้ไปไหนอะ แต่ก็กั๋นเปิ้นจูไปก็ใจ๋ดีอะ อย่าหยุดท่องโลกกว้าง นอกจากความสุขตี้ได้บินออกไปนอกรัง นี่ สู่โลกกว้างแล้วเนาะ ความฮู้ใหม่ๆ จากก๋านไปปะไปหัน ยังมีนักขึ้นแถมตวย นี่ เฮาไปฮู้ไปหันเฮียนฮู้ เหมือนนึ่งว่าเป๋นก๋านตี้ว่าเติมไฟให้กับชีวิตในใจ๋ของเราเอง นี่ ศรัทธา อย่างตุ๊ลุงไปหั้นมานี่เนาะ ไปกิ๋นไปตานตี้หั้นตี้ ตุ๊ลุงก็เก็บข้อมูล เอามาเล่าหื้อศรัทธาได้ฟังแถมกำเอกอะเนาะ เล่าสู่จู้กั๋นฟัง บ่ใจ้ว่าเล่าตางบ่ดีนะ เล่าตางดีเนี่ยกะ อย่างเฮาไปวันนั้น เฮาไปวันนั้น เสียศพครูบาเมตต๋า หลวงพ่อเมตต๋าตี้เมืองปานมา โอ้ อันนั้นเปิ้นก็ คนก็นักก็หลายเอกอะ ขนาดว่าเปิ้นแป๋งปะลำนี่นะ ศรัทธา เป๋นเต็นท์เป๋นหยังนะ เปิ้นมีเพดานหมดอะ เปิ้นกั๋นฮ้อน โอ้ เข้าท่าเน่อ อ่ะ ข้อตี้เจ็ดไปเลย อย่าหยุดคบเพื่อน นี่ คบเปิ้นฝูงเฮานะ เอ เปิ้นฝูงเฮานี่ บางคนก็ไปก่อนหน้าแล้ว ไปไหน ก็ต่างคนต่างรอคิวอะ ศรัทธาเนาะ เฮาหันคลิปของใผหั้นน่ะ เปิ้นย้ายแถวกั๋นว่า ศรัทธา ย้ายแถวไก๋ไปไก๋ไป แล้วตังไก๋ปู้นนี่นะ บินขึ้นเมืองฟ้า ลอยขึ้นเมืองฟ้าว่ะ แล้วตังนี้ก็เลินไปตั๋วน้อยตั๋วน้อยนี่ ทุกคนต่างมีคิว คิวใผคิวมันเน่อ คิวเตียนเฮาจะจากกั๋นไปนี่นะ จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก ต้องปัดพรากจากตี้อยู่ตี้อาศัยไป บ่กลับหลับบ่ตื่นฟื้น มีหนีบ่ป๊น เหมือนกั๋นหมด ศรัทธาเนาะ คนเฮาเกิดมาในโลกหล้าสงสาร มีความต๋ายเป๋นธรรมดา ใผจะล่วงป๊นไปได้หั้นเนาะ แม้แต่องค์พระสัมมาสัมพุทธเจ้าของเฮาก็ยังเข้าสู่นิพพานนะ อย่าหยุดคบเพื่อน โดยเฉพาะเพื่อนเก่าๆ ตี้ดีๆ จงพยายามหาเวลาไปปบปะสังสรรค์กั๋น นี่ กับเปิ้นๆ แล้วก็อู้คุยกั๋น น้อมรำลึกนึกเถิงความหลังความเก่า เนี่ย อู้เรื่องเก่าเล่าความหลัง มักของขมเนี่ย สะเลมเนาะ ว่าอย่างมีความสุข เพราะว่าจะทำหื้อเฮาเนี่ย บ่พลาดความประทับใจ๋กับความสุขบางเรื่องไป นี่ เนี่ย ศรัทธาญาติโยม กั๋นเฮามาปะกั๋นนะ สมัยนั้น สมัยนั้น โอ้ สมัยเลี้ยงควายกั๋นไปปะเปิ้นเก่าเนาะ เอาบ่เลี้ยงควายตี้หั้นน่ะ แสนดอนนาหั้นก้าเนี่ย ตี้หั้นตี้นี่ โทนความจ๋ำไว้นะ ศรัทธาเนาะ อย่างว่าเฮาเฮียนหนังสืออะ สมัยนั้นน่ะ โอ้ เปิ้นมาฉีดยาวัคซีนน่ะ เฮาวิดลุงป๋องกั๋นปึกปักปึกปักอะเนี่ย โดนหมอ อันครูเปิ้นเฆี่ยนอยู่เอานองลาย ก็ยังกั๋วเข็ม เข็มมันน้อย เข็มมันจะใหญ่เนาะ ไม้แส้นี่ใหญ่เหลือเกินเนี่ย เฮาหื้อยังเยี่ยมกั๋ว เยี่ยมกั๋วไม้แส้หรือเข็มนี่นะ มากึ๊ดใจ๋น่ะเนาะ เอาข้อตี้แปดไปเลยโยม อย่าหยุดหาของอร่อยกิน นี่ ถ้าศรัทธาญาติโยมใค่อยากกิ๋นหยังก็กิ๋นไป แต่ละยุคแต่ละหน้าเนาะ หน้าเห็ดก็กิ๋นเห็ด หน้าหน่อก็กิ๋นหน่อ เอี้ยกะนะ อย่าหยุดในก๋านกิ๋นอาหารอร่อยๆ กิ๋น บ่จ๋ำเป๋นต้องอ้วนเสมอไปเนาะ เพราะว่าเฮาฮู้จักเสพหรือว่าฮู้จักกิ๋นอย่างมีความสุขตราบใดตี้ลิ้นยังสัมผัสได้อยู่ นี่ คันลิ้นบ่สัมผัสเนี่ย ศรัทธา เปิ้นเอาเกลือใส่ก็ยังจ๋างอยู่ก้านะ ลิ้นมันสัมผัสเน่อนะ กั๋นเฒ่าแก่แลมอนมาจะเป๋นอย่างอั้นนะ เวลาลิ้นบ่สัมผัสนะ กิ๋นหยังก็ดูว่าสีมันล้ำ มันจืดมันจ๋างไปหมดนี่นะ อ้าว ข้อตี้เก้า อย่าหยุดเล่นกีฬา ก็คือออกก๋ำลังอะ ศรัทธา ออกก๋ำลังกาย ปรากฏว่าก๋านออกก๋ำลังกายนี่เป๋นอันดับตี้แปดปู้นนี่ อารมณ์ดีนี่อันดับตี้หนึ่งเนี่ย ตี้ว่าวันนั้นน่ะเนาะ อย่าหยุดเล่นกีฬาและออกก๋ำลังกาย ออกก๋ำลังนี่ดีนะ ศรัทธา ว่าตุ๊ลุงก็ไปเตียวนึ่ง บึดก็จะเอาแถมเตียวนึ่ง เตียวลงดอยเนาะ แล้วก็เตียวขึ้นมา ก็เพราะว่าจิตใจ๋ตี้ดีควรอยู่ในร่างกาย นี่ หื้อแข็งแรง ตี้แข็งแรง เฮาก็จะได้มีชีวิตอยู่ เป๋นผู้สูงวัยตี้แข็งแรง แล้วก็บ่เป๋นก๋านภาระกับลูกหลาน ก๋านเฮาแข็งแรงจ้วยเหลือตั๋วเองได้สบาย ศรัทธา บ่ได้อุ้มลุกปลุกนอนนี่นะ บ่ได้อุ้มลุกปลุกนอน อันนั้นก็นักแก่ แต่ว่าบ่เป๋นหยัง แต่มันก็จะเป๋นหน้าตี้ของลูกหลาน จะไปละ จะไปหน่ายเน่อ ลูกหลานตี้ว่ามีป้อก็ดี มีแม่ก็ดี มีอุ๊ย มีแม่หลวงป้อหลวงตี้เปิ้นลุกเหินเดินไปไหนบ่ได้ ปฏิบัติปัดโปหื้อเปิ้นเจ็ดเนื้อเจ็ดตั๋ว ซักผ้ายีสีผ้าเยี่ยวไว้นะ โอ้ย จะไปจะเปิ้นเน่อ ตี้เป๋นป้อเป๋นแม่ก็ดี เฮาทำอย่างนั้นนะ คันลูกคนใดได้ทำได้อย่างนั้นนะ ล้างก้าโถนก๊อกหมากก้า จะเจ็ดเนื้อเจ็ดตั๋ว เอาเปิ้นอาบน้ำ ป้อนข้าวป้อนน้ำนะ โอ้ย ลูกคนนั้นนี่ ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ จะมีเตวบุตรเตวดาคุ้มครอง หิมาก้าขึ้นเน่อ จะไปจังเปิ้น คือจะเมื่อฮอดเฮาเกิดมาใหม่ๆ ลอเนาะ เปิ้นเลี้ยงเฮาถนอมกล่อมเกลี้ยง อ้าว ข้อตี้ 10 ไปเลย ศรัทธา ก็ว่ากั๋นไปเนาะ ศรัทธาเนาะ ข้อตี้ 10 นี่ก็อย่าหยุดรักตั๋วเอง นี่ ฮักตั๋วเก่านะหลวง ฮักตั๋วเก่าเน่อ เพราะว่าถ้าเฮาบ่ฮักตั๋วเก่า แล้วก็ใผจะมาฮักเฮา พอเฮาฮักตั๋วเก่า เฮาก็จะใส่ใจ๋ตั๋วเองในทุกเรื่อง แล้วก็ผลของก๋านใส่ใจ๋ตั๋วเองนั้นก็จะทำหื้อเฮาดูดีในทุกเวลาทุกอิริยาบถ นี่ เนี่ย ศรัทธาญาติโยมต้องผ่อก้อยตั๋วเองพ่องนา จะไปหื้อตั๋วเองเนี่ยซอมซอหม่นหมองล้ำไป หื้ออันใจ๋ใส่ตั๋วเอง หมั่นอาบน้ำเน่อหลวงเน่อ หลวงอาบน้ำเอิมว่า มันจะหนาวแล้วหลวงเนาะ อ้าว ข้อตี้ 11 เน่อ อย่าหยุดกตัญญู อันนี้แน่นอนกะ กตัญญูฮู้คุณนะ กตเวทีคิดจะตอบแทนบุญคุณ คนตี้สำเร็จในชีวิตนะ มักจะเป๋นคนตี้กตัญญูนะ เนี่ย อย่างตุ๊ลุงว่าเจ้าน่ะ ถ้าว่าคนตี้มันบ่ฮู้ความกตัญญูนะ บ่ฮู้คุณหยังต่างๆ คุณพระอุปา คุณป้อคุณแม่ ผู้มีอุปการะคุณก่อนเนี่ย ดูถูกป้อดูถูกแม่ก้าไอ้นะ โอ้ เป๋นใหญ่เป๋นโตไปตึงบ่ได้เนาะ เปิ้นว่าอกตัญญู บ่ฮู้คุณป้อคุณแม่ ลูกบ่ฮู้คุณ ฮ้ายเหลือยูกั๋นเอ้ยว่า ยู ยูอะ ฮ้ายเหลืออันไม้เต๊านะ ไม้เต๊าของป้อของแม่ ไม้เต๊าของคนเฒ่ายังดีกว่าลูกเต้าลืมคุณ ไปลืมคุณป้อคุณแม่ อย่าหยุดกตัญญู คนตี้สำเร็จในชีวิตมักจะเป๋นคนกตัญญูฮู้คุณ ฮู้คุณคน และก็คนกตัญญูฮู้คุณคนเนี่ย มักจะประสบความสำเร็จทุกอย่างทุกเสมอ นี่ ข้อ 12 เน่อโยมเน่อ อย่าหยุดทำบุญการสร้างกุศล อันนี้นี่แน่นอนกั๋นเนาะลุงเนาะ นี่แน่นอนเนาะ ก็ทำไป ก๋านทำบุญนี่นะ ศรัทธา เปิ้นก็บ่ใจ้ว่าเจาะจงดู เฮาจะไปทำบุญตักบาตร หรือไปซ้าข้าว ไปขอปอนก้ำสังฆานี่ก็ได้แล้วโล บ่ใจ้ว่าทำบุญต้องใจ๊เงินตลอด มันบ่ใจ้นะ ศรัทธาเนาะ เฮา เปิ้นขัดสนหยังแหละ อันตังวัดตังวา เปิ้นจะกึ๊ดสร้างห้างแป๋งอันใดก็ เฮาก็ไปบริจาคปัจจัยนะ เต้าใดก็ได้ เปิ้นก็บ่ใจ้ว่าบักแบน ยิ่งยุคนี้สมัยนี้ก็เหมือนกั๋นนะ แล้วแต่เจตนาของใผของมัน ก๋านสร้างบุญสร้างกุศลเนี่ย ก็คือสร้างอนาคตไปตังหน้านะ เฮาทำวันนี้เปื้ออนาคตตังหน้า เฮาได้อยู่กิ๋นอยู่ตานวันนี้ก็เปื้ออดีตในจาติแล้วนะ หรือว่าอดีตตี้ผ่านมา มันเป๋นผลต่อเนื่องนะ เป๋นผลต่อเนื่องอย่างตี้ตุ๊ลุงจังเอากระจกส่องกำนะกะเนาะ คนเฮานี่เกิดมาเนี่ยเหมือนกั๋นนะ เตอลูกป้อเดียวแม่เดียวกั๋น กาเนาะ ตวยกั๋นมาสี่ห้าคนเนี่ย เหมือนกั๋นสักอย่าง ศรัทธา สถานะกา ความมั่งมีกา กำอู้กำจากา มันเหมือนกั๋น เพราะว่าเฮาต่างคนต่างสร้างบุญมาเหมือนกั๋นโดเนาะ แล้วก็ความร่ำรวยก็เถิงเต้ากั๋นตวยอะนะ ฉะนั้นจะไปลืมสร้างบุญสร้างกุศลเน่อ เพราะว่าจะทำหื้อจิตใจ๋ของเฮานี่ผ่องแผ้วเบิกบานนี่ ก๋านทำบุญทำกุศลนี่มันจิตใจ๋ผ่องแผ้วเบิกบานโด แล้วก็จะส่งผลหื้อเฮาน่ะมีความสุขมาจากตังในตวย ในจิตในใจ๋ของเฮาอะ อันเป๋นความสุขอย่างแท้จริงของชีวิตนี่ เนี่ย ศรัทธาญาติโยมสร้างบุญสร้างกุศลไปเต๊อะนะ เฮาทำคุณงามความดีอะ ศรัทธาญาติโยมหันเนี่ยวันนั้นอะ ตำรวจคนนึ่งอะ เปิ้นตะรถตึงหมู่อะ ยั้งกั๋นเป๋นแถบเป๋นแถว เป๋นว่าหมาสองตั๋วมันจะข้ามหนตางบ่ได้ แล้วมันก็ฮู้ว่าเนี่ย ก๋านเปิ้นหยุดแล้วปุ๊บเนี่ย หมามันก็หกข้ามมาปอดีอะ จ้วยสัตว์สี่เท้าเลยนั่นนะ บ่ใจ้ว่าจ้วยก้าคนนะ ผู้พิทักษ์สันติราษฎร์เนี่ย โอ้ คนเฒ่าจะข้ามหนตาง เปิ้นข้ามบ่ได้ เฮาไปปาวเปิ้นเนาะ เอามา มา มา ตางม้าลายปี้ เอาเปิ้นข้ามหนตางก็ได้บุญแล้วซะนะ โอ้ หนตาง น้ำตาหนตางหั้นมีก้าเศษแก้ว เดี๋ยวเปิ้นจะมายำถูกจะปักตี๋น เฮาไปเคาะๆ ผิวเอ้ เนี่ย ก็ได้บุญแล้ว ศรัทธาญาติโยมเนาะ เอาข้อตี้ 13 สุดท้ายนะโยมเนาะ อย่าหยุดทำสิ่งที่ชอบ นี่ เฮาชอบสิ่งหยังเนี่ยทำไปหลวง เพราะว่าบ่ฮู้จะได้ทำอีกนานเท่าไหร่ ถึงจะเมื่อไหร่ ถึงเมื่อไหร่ เมื่อมีโอกาสแล้วก็ทำได้ ก็หื้อได้รีบทำเสียเถิด นี่ จบ เนี่ย ศรัทธาญาติโยมตังหลาย เป๋นข้อคิดเล็กๆ น้อยๆ เน่อ ส่งมาจากคุณแม่เดือนเพ็ญ ทิมหว่าง อันนั้นแหมกำนึ่ง ปี้น้องตางเมืองฝาง วันนั้นเปิ้นได้ยินว่า ป่อยตุ๊ลุงวางก่อนเน่อ จะเอามาเล่าหื้อฟัง วันนั้นนี่ก็ตุ๊ลุงเล่าไปกำน่ะนะ แล้วก็ช่วงนั้นนี่หลายตี้ก่ะ เมืองฝางก็ต๋อนนั้นก็สดเนาะ แล้วก็ตางวัดอันห้วยตองสักก็เปิ้นปิดปรับปรุง เรื่องหยังตุ๊ลุงติมได้อู้ไปแล้ว แต่ว่าตางฝายหินในเมืองนี่เปิ้นก็ได้ยินละ เรื่องอันหนุ่มจีนสองคนตี้เปิ้นมาสาดผืนหมอนใบมาอยู่ตางเฮาเนี่ย สักวันก่อนจะเล่าหื้อฟังเนาะ เล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น เอา ต๋อนนี้ไป ตุ๊ลุงเหมือนว่ามีนิทานนะ ติ๊กไว้นะ มันเป๋นจะหื้อว่าเดียวกั๋นเน่อ นิทานก้อมนะ ศรัทธาญาติโยม เป๋นแนวตางเหมือนกั๋นเน่อ นิทานนี้เปิ้นใส่จื้อว่าสัง นี่ คนมีผญากับคนบ่มีผญานี่มันเหมือนกั๋นนะ ศรัทธาญาติโยม หมาป่ากับแพะนี่ แพะนี่มันก็มีเขาเหมือนกั๋นนะ ศรัทธา เขามันป่ายไปตางหลังปู๊นนะ แพะนี่ เดี๋ยวเขาว่า เอาค้อนหัวแปะมาลอเนี่ยนะ ค้อนตี้เปิ้นเอาจดเหล็กนะ ศรัทธา ค้อนหัวแปะก็มันก็เหมือนหัวแปะเนี่ย เขามันนะ หมาป่ากับแพะ เป๋นนิทานอีสปนะ มันว่าจะหื้อ เปิ้นว่า โจคบ่ดีเลยสำหรับเจ้าหมาป่า ตี้มันตกลงในบ่อตี้เลิกพอสมควร บ่ปอประมาณนี่นะ หมาป่านี่มันกั๋นพยายามขึ้น ตะเกียกตะกายขึ้นจากบ่อนั้นก็บ่ได้ เอ จะเยียะจะใดดีนะ หมาป่ามันก็กึ๊ดแล้วกึ๊ดแหม อึกขยึกปึกขยือไหนก็ได้ มันตึงขึ้นจากบ่อหอก มันตกไปโดยความ ความเผลอมันแล่นมาก่ะเนาะ ห้ามอยู่ มันก็ตกลงในบ่อตี้เปิ้นขุดไว้นะ บ่อนั้นก็ลึกปอสมควรนั่นแหละ มันก็พยายามตะเกียกตะกายขึ้นจากบ่อก็บ่ได้ แต่มันขึ้นมาบ่ได้เลย บ่นานสักเต้าใดก็มีแปะตั๋วนึ่งซะนะ นะ มีแปะ เพราะว่าแพะ มีแพะตั๋วนึ่งผ่านมาเนี่ย แปะตั๋วนั้นมันหันเจ้าหมาป่าอยู่นั้นในบ่อนั้น มันก็เลยตะโกนเข้าไป เอ้ย เจ้าหมาป่าเอ้ย เจ้าลงไปทำอะหยังในบ่อหั้นนะฮะ เนี่ย นี่ หมาป่านี่มันจอมขี้โกงเหมือนกั๋นเนาะ มันก็ใจ๊ความ ใจ๊ผญาปัญญามันเนาะ อ้าว นี่เจ้าบ่ฮู้ข่าวหรือ ฮู้ข่าวหยัง เออ ก็ว่าอันบ้านเฮานี่นะ เขาว่าบ้านเฮาเนี่ย ก๋ำลังจะขาดน้ำ น้ำนี่จะขาดนะ น้ำเฮาบ่ได้กิ๋นแล้วนะ แล้วมันจะแล้ง มันจะแล้งเลยตวย มันจะแล้ง ฉันก็เลยมากระโดดลงมาในบ่อน้ำเนี่ย เปื้อตี้จะอันแน่ใจ๋ว่าน้ำ ว่าฉันเนี่ยบ่ขาดน้ำแน่ๆ นี่ แล้วก็เธอละ ลองมาผ่อลอ ลองมากระโดดผ่อลอนะ น้ำเนี่ย น้ำใสอะ อี้นะ ลองมาผ่อลอ เนี่ย ลงมาผ่อตวยกั๋นบ่าเดี่ยวนี้ ลองมาผ่อลอ หมาป่าถามกลับไปว่า เจ้าแปะคุ้นคิดเนาะ ว่า เอ๊ะ มันจะเป๋นความจริงก่อแฮะนะ น้ำมันจะมีก่อ น้ำเนี่ย โอ้โห เย็นนะ เย็นจืดๆ ลองมากิ๋นผ่อลอ หมาป่าหื้อคำแนะนำ แล้วก็ฟังดูดีนะ เนี่ย ฟังดูดีมันก็คือมันอู้ชักชวนอะ ว่าแล้ว เจ้าแปะนั้นมันก็กระโดดลงในบ่อทันใดนั้น มันก็โดดลงในบ่อนั้นทันทีนะ ทันใดนั้นเอง เจ้าหมาป่าจอมขี้โกงนี่นะ บ่ากองว่าแปะกระโดดลงไปแล้วเนาะ มันก็เลยต่อโตขึ้นอยู่บุนหลัง ขึ้นอยู่บุนหลังอันของแปะ แล้วก็กระโดดออกจากอันบ่อนั้นทันที เนี่ย ลาก่อนนะเจ้าเปิ้นลัก อี้ว่า ยังเอิ้นไปตี้แปะ ข้าลาก่อนเน่อเจ้าเปิ้นลัก เนี่ย เจ้าจงจ๋ำไว้นะ เนี่ย วันหลังเนี่ย อย่าไปหลงเจื้อใผง่ายๆ ดู ยังว่าอี้อยู่ เรื่องนี้ก็จบลงก็บ่ม่วนสักเต้าใดแหละนะ เปิ้นก็มีข้อคิดจากเรื่องนี้ว่า อย่าไปเจื้อกำแนะนำของคนตี้ก๋ำลังเดือดร้อน นี่ มันจะอั้นแต๊ดู ศรัทธาญาติโยมตังหลายเนาะ คนตี้มันเดือดร้อนเนาะ เอาตั๋วรอดกับอย่างเงี้ย มันก็จะหาตางทุกสิ่งทุกอย่าง อย่างสมมุติว่าอู้ง่ายๆ เนาะ เปิ้นมาขอยืมสตางค์เฮาก็ดี เปิ้นก็จะยกแม่น้ำตังห้า มาอู้มาจ๋าจ๋นเฮาหลงเจื้อนะ เอาหื้อไปแล้วก็หายแซบ ก็มีเนาะ เอาหื้อไปแล้ว เฮ้ย อย่าว่าตุ้นก็หาย ป๋ายก็หด ยืมได้มา เนี่ย เออ มีนะ เอาไว้หื้อกั๋นนะ ตะหื้ออยู่นะ ตะหื้อ แต่มันบ่ได้สักเตื้อนี่กะ บ่อย่างละ ตึงจะหื้อ ตึงจะหื้อละ มันบ่ได้สักเตื้อ ฉะนั้นก็ฝากฝังไว้เนาะ ศรัทธาญาติโยม สิ่งละอันพันละน้อย ก็มาอู้มาจ๋า เพราะว่าตุ๊ลุงก็มาบริหารแตนเวลากั๋น อั้นก็ศรัทธาจะโทรไปหาต้านพระครูโลโลเอียกะเนาะ ตุ๊ลุงก็ได้ฮับฉันทานุมัตินะ มอบหมายถวายเวลา ตุ๊ลุงก็มาบริหารเวลาไป เฮาก็จ้วยกั๋นเนี่ยเนาะ จ้วยกั๋นอู้กั๋นจ๋ากั๋น เวลาว่าเปิดสายก็ศรัทธาก็เปิดมา สายมาอู้กั๋นน่ะ แต่ตุ๊ลุงก็บ่จ๋ำว่าเบอร์ใผเป๋นเบอร์ใผ แล้วก็บ่ใจ้ว่าล็อกเบอร์ใผได้นะ ก็คือว่าเบอร์ใผเบอร์มันก็มาอู้มาจ๋ากั๋น สำปองเปิ้นก็บ่โทร สำปองก็ฟังเปิ้นโทรก็ม่วนดีตุ๊นะ กะเดี่ยวก็พดไปตางเมืองฝาง กะเดี่ยวก็พดไปตางแม่แจ่ม เอ้ยเนาะ บ่าเดี่ยวก็พดไปตางดอยสะเก็ด มันตึงมีไปหมดอะ ตางสะเมิงก็ได้ยินมาพ่องแล้วเนาะ สะเมิงตางปี้น้องตางลื้อหลวงแม่หยังก็ ลื้อหลวงแม่เอ่ย แม่เอ่ยตางสะเมิงปู้นนะ เปิ้นก็ถ้าได้ยินอยู่กะ แล้วก็แผ่ผายไปจัดหลายตี้ โอ้ เป๋นดีแต๊ๆ เน่อ ศรัทธาญาติโยมตังหลาย ตี้เฮามีคลื่นวิทยุนี่นะ เฮาอู้ฮู้เถิงกั๋น แต่ว่าบ่หันหน้าหันต๋ากั๋นสักเตื้อ ศรัทธา แต่ก็จ๋ำกะเสงนี่นะเนาะ จ๋ำกะเสง เสงนี่ไปตึงหวาน อย่างต้านพระครูเปิ้นอู้นะกะ เสียงนี่ไปตึงวัน แต่โดยเฮาก็ใค่หันกั๋นแต๊เน่อ ก็บ่ได้หัน ก็ได้ยินข่าวว่าเปิ้นจะไปเมืองปานกั๋นนี่นะ ไปบ้าน โฮงเฮียนบ้านตุงโป่งเนาะ วันตี้ 19 วันตี้ 20 นี่นะ ก็ปี้น้องตังปู๊นเปิ้นก็จะมีงานมีก๋าน และก็พบปะไปหื้อก๋ำลังใจ๋ตังครูบาอาจ๋ารย์ตังปู๊นตวยอี้ก้าเนาะ เถิงวันนั้นก็ญาติโยมก็ไปร่วมบุญตวยกั๋น ได้ยินข่าวว่าเปิ้นจะถ่ายทอดเสียงตวยนะ ถ่ายทอดเสียงจากอันคลื่นของวัดฝายหินปิ๋นแม่ข่ายเนาะ ตี้ปี้หนานคำมูลเขา ตี้เปิ้นจะไปถ่ายทำกั๋นนะ รายจื้อก็มีอยู่ แต่ตุ๊ลุงประกาศเน่อ เพราะว่ามันผูกก่อน อันนี้เป๋นรายก๋านเปิ้นเนาะ รายจื้อก็ปี้น้องตังดอยสะเก็ดเนาะ เปิ้นมาแอ่วหา เปิ้นมาแอ่วหาก็เป๋นโดยก๋านนำของหลวงพ่อ หลวงพ่อมานิต เปิ้นได้เอาศรัทธาญาติโยมมาแอ่วหา ต๋อนนี้ก็ใก้เวลาตี้จะเสี้ยงของป้อดม ตุ๊ลุงก็จะลองฟังศรัทธาญาติโยมเนาะ เปลี่ยนบรรยากาศได้ก่อนนะ จะได้เปิดสายหื้อศรัทธาได้ลองโทรกั๋นเข้ามาเนาะ เบอร์โทรตุ๊ลุงก็เบอร์เก่าเบอร์เดิมนั่นแหละ 089 955 6506 ก็ลองโทรกั๋นมาเน่อศรัทธาเน่อ อยู่ตางใด อยู่แห่งหนต๋ำบลใดก็เช็คคลื่นเช็คสัญญาณกั๋นมานะ บ่ต้องเกรงใจ๋ อู้กั๋นไปแบบปี้แบบน้องเน่อลุงเน่อ แบบลูกแบบหลานนะ จะไปเก่ง อู้กั๋นไป อันนี้ก็น้องบิวมาก่อนฮะ เจริญปอน ไหว้สาครับ ครับตุ๊ลุง อากะ หยอดมาพ่องอากะเนาะ หยอดมาพ่อง แต่ตึงวันล้ำมันก็มี บางคนนี่อู้ออกมาเลยนะ มีอู้ข้าเจ้าฟังว่า ได้ยินเสียงตึงวัน คนนี้ได้ยินเสียงตึงวัน ตึงวัน เขาบอกว่าบ่ค่อยชอบนี่แหละ ก็มันก็สลับสับเปลี่ยนกั๋นไป ยอมรับเลยว่า นี่เปิ้นอู้น้องฟังนะ สลับสับเปลี่ยนกั๋นไปอะเนาะ มันก็เปลี่ยนคนอื่นพ่อง เฮาพ่อง เปิ้นพ่องอะกะ มันก็แล้วแต่ว่าความชอบของคนนี้เนาะ น้องก็อู้เปิ้นฟังว่า ความชอบของแต่ละคนมันเหมือนกั๋นนี่เนาะ เฮาก็ต้องอธิบายให้เปิ้นเข้าใจ๋ แต่ก็ เลยอันกึ๊ดว่าน้องจะหยอดมาพ่อง แต่ในลักนี้น้องจะโทรมา คะแนนเปิ้นฟังก็ดีใจ๋ละเนาะ โอ้ เจ้า ของในลักนี้ตะคืนก็โทรเขาย้ายหนุ่ยเข้าบ่ได้เลยตะคืนน่ะ เจ้า เจ้า นมัสการ ขอบคุณ เจ้า โยมพิสมัยเนาะ สาธุ อันนี้ก็โยมดีเจ เปิ้นก็มีรายการของเปิ้นวันเสาร์วันติ๊ดเมื่อคืนเนาะ ธรรมะคลายเครียด เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่พลอยเนาะ เจ้า แม่พลอยเจ้า แม่พลอยเมืองฝาง เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ ดีกะ ดีกะ ได้ความฮู้นัก อาจารย์เน้นหลักเลยอะเจ้า มันคือแล้วก็ฟังอาจารย์เน้นหลัก เอา ขอบคุณแม่พลอยเน้อ เจ้า บุญฮักษา สาธุ ครอบครัวเฮาเป๋นครอบครัวใหญ่ เป๋นปี้เป๋นน้องกั๋นหมดอะลุงเน้อ นะ เจริญปอน ค่ะ ไหว้ แล้วเจ้า แม่สมภัทรอะ เจ้า แม่นแล้วเจ้า แม่หย้อยสันทราย ฟังอยู่เน่อ วันนี้มาแตนเจ้า มาแตนเนี่ย มาแตนอาจ๋ารย์พระครู พระครูเปิ้นไปไหนบ่ฮู้เนาะ เออ เปิ้นติดศาสนกิจ แล้วก็เลยโทรมาหาตุ๊ลุงนี่ไง เจ้า เจ๊านี้มีแล้วเนาะ เออ พูกนี้ก็ต๋ามปกติงาน เป๋นรายก๋านตุ๊ลุงโดยแต๊เลยอะ เออ พูกนะ เจ้า เอาอยู่เน่อ เป๋นประจ๋ำ โอ้ ขอบคุณแม่สมภัทรเน่อ เจ้า สาธุ เจ้า กราบไหว้สาเจ้า เจ๊านี้ก็ฟังอาจ๋ารย์ต้านพระครูธนอาจเปิ้นเตสน์ธรรมโมนะ เจ๊านี้นะ เจริญปอน ไหว้สาเจ้า แม่หลวงโอนนะ เออ หลวงโอนนะจ๊ะ เออ หลวงโอนมาแล้ว หลวงโอน ก็มาแล้ว ง่อมเฮ้ย ตุ๊เอ้ย เออ เออ ง่อมก็ฟังรายก๋านไปเรื่อยๆ อะก๋าเนาะ นั่นน่ะ ฟังรายก๋านแล้วก็บ่ได้เนี่ย นั่งอยู่เนี่ย อยู่คนเดียวเนี่ย เออ หลวงโอนยังแควนกับหนตางใก้ติดหั้นนี่ มันไปง่อม เจ้า หนตางก็ติดเนี่ย แล้วมันดังโอ๊ตโอ๊ตอะ เออ ดังมันเนี่ย นั่นน่ะ โอ้ คนหลายได้ มันมีงานหยังเนี่ย มีคนหลายได้ เจ้า เจ้า อยู่กาด เจ้า จ้า อ่ะ ยินดีเน่อ หลวงโอน เจ้า สา ขาดเมี่ยงเมินแล้วเนาะ เออ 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 ปุ้นอะ วันตี้ 20 อะ ปะกั๋นเนาะ วันตี้ 20 อะ ไปเมืองปาน ไปตุงโป่งนี่กะ โรงเรียนตุงโป่ง เมืองปาน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่พิมพ์เนาะ เจ้า แม่พิมพ์ เจ้า แม่พิมพ์ป่าแดด โอ้ แม่พิมพ์ฟังเจ้าละกะ เจ้า ฟังเจ้าแล้วเจ้า อ๋อ นี่มาแตนแล้วเจ้า เออ เก้าก้างเนี่ยเนาะ เปิ้นก็สื่อสารมานี่ก็แตนกำเนิดอะ มัน เปิ้น เจ้า เปิ้นมันงานกั๋น เจ้า งานเปิ้นแล้ว แล้วกดดัน เออ อ่ะ ยินดีนะแม่เน่อ เจ้า เออ เจ้า สาธุ แม่พิมพ์ป่าแดดเนาะ 089-955-6506 โปรดฟังอีกครั้ง 089-955-6506 ถ้าเจอตุ๊ลุงมันหมั่นย่ำเบอร์อะ เจริญปอน เจ้า ว่าไงเจ้า เออ โยมแม่อยู่ตางใด ถ้ำตับเตา ชัยปราการ อ๋อ เจ้า แม่ถ้ำตับเตามาแล้ว มื่นนาแก่เน่อ ได้โทรกั๋นมากั๋นนี่นะ ถ้ำตับเตา สายเปิ้นบ่ว่างนะ กะสายติดกั๋นนำไปนะกะ เออ ถ้ำตับเตานี่ชัยปราการนะแม่เนาะ เจ้า อ๋อ แต่กะ หลวงพ่อดีไปตางใดวะนี่ ตกงานนาย พอดีก็เปิ้นมอบอันเครื่องเป่าฝุ่นเป่าอันเนี้ยกะ เป่าใบไม้มานี่กะ แม่พันธวรรณะเนาะ โอ้ เอาดีแต๊เฮ้ย เป่าขี้เหยื่อขี้กุ้งเนี่ยหมดหมด ฮะ อู้กับลูกบ่าวกับน้อง ลูกบ่าวก็ใค่อู้ตวยว่ะ อ๋อ ได้กะ ได้กะ มาเลยหนาน โอ้ อู้มาเลย นมัสการครับ อ๋อ หนานอยู่ไหน อยู่ไหน อยู่ อันเป๋นแม่ เป๋นแม่ของลูกนะ โอ้ ดีแล้วกะ เออ ครับ อันผมก็ฟังอันตุ๊ลุงกับม่อนเหมือนกั๋นเนาะ เออ เออ ฟังไปอะกะเน่อ ดีแล้ว ผมฟังกับแม่นะ โอ้ ดีแล้วกะ ดีแล้ว ฟัง ผมฟังตั้งแต่ 3 โมงมานั่นนะ โอ้ แต่ช่วงเช้าวัน ผมนี้ ของบ้านเขาถามว่าตุ๊ลุงครับ ถ้าไปจ้วยเปิ้นเผาศพเผาหยังนี่มันเป๋นอย่างไรบ้างครับ โอ้ ก็ได้บุญกะ โอ้ ได้บุญกำแล้วแหละ กั๋นไป อันใผบ่ฮ้ายบ่ดี ใผเยียะบ่จะได้ เดี๋ยวไปจ้วยกั๋นนั่นนะ ขนาดผ่อไปยังผ่อกั๋นน่ะ ตุ๊ลุงครับ นะ ตี้ไปตั๊บหลัวตั๊บอย่างนั้นนะ แล้วก็เขาก็จ้วยเปิ้นเผาตวยนะ โอ้ ดีกำแล้วแหละ โอ้โธ่ ก็เดี๋ยวจะอู้หื้อฟังแถมหน่อยนึ่งเน่อ แถมบึดนะ ช่วงตี้สองเนี่ย ก๋านส่งสการตานขาบนะ ขอบคุณเน่อหลานเน่อ ครับ สาธุ เออ เปิ้นใค่ฮู้ กะเดียว กะเดียว เปิ้นใค่ฮู้ก๋านเผาศพเนาะ อ้าว เจริญปอน เออ สูงค่ะตุ๊ลุง โอ้ แม่คำ แม่คำ แม่สูง แม่สูงค่ะ ฟังตุ๊ลุงอยู่เจ้า โอ้ ดีกะ ดีกะ แม่คำ วันนั้นก็ฟังตุ๊ลุงโออยู่กะ เนาะ เจ้า ตุ๊ลุงโอ